สละความเห็นแก่ตัวเด้อ ไผก็ดี บ่ต้องไปสะออนดอก เขารวยนั่น มันบ่ได้ซื้อความป่วยและความตายได้ดอก บักใดอีใดก็ตาม ยศถาบรรดาศักดิ์ มันก็บ่ได้เอาไปป้องกันความตายได้เลย มันบ่ได้คือมันข่มเหงคนได้ดอก เข้าใจบ่ล่ะ ซั่นตั๊ว นักวิทยาศาสตร์ก็บ่เห็นว่ามันสิสร้างแม่งอีหยัง ที่สิมาป้องกันป่วยป้องกันตาย สร้างแต่อาวุธจรวดนิวเคลียร์มาฆ่ากันแหมเนาะ ซั่นแล้ว ตำรวจมันก็บ่ได้จับความป่วยได้ดอก บ่จับความตายได้ดอก มันก็ป่วยมันก็ตายแม่งคือเก่านั่นแหละเนาะ ซั่นแล้ว เบิดทุกอย่าง บ่มีอิหยังสิมาต้านทานอำนาจธรรมได้ อำนาจธรรมคือความจริง เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ผู้ใดสละความเห็นแก่ตัวออกได้เบิดสิ้น เบิดความเป็นสัตว์ เบิดคน เบิดเพศ บ่มีหญิง บ่มีชายนั่นแหละ เบิดเพศ เบิดอารมณ์ราคะ โทสะ โมหะ มันก็จบ เฮ็ดเอา ส่วนพวกที่ยังค้างยังคานี่ สมบัติทั้งหลายนี่ ล้วนแล้วแต่เป็นของโลก ผู้ใดติดอยู่ในสมบัติก็มาเกิดในโลก แต่สิเกิดในโลกนรก หรือสิเกิดในโลกใด แต่ขึ้นชื่อว่าเกิดแล้วทุกข์เบิด จักว่าล่ะ บ่ต้องไปเงิดเขาดอก ให้มันรวยโลด มันก็รวยไปตายนั่นแหละ รวยจนตายนั่นแหละ จักว่าล่ะ จนก็จนจนตายนั่นแหละ มันสิไปไสวะ ภาษาเกิดมาหากินซ้ำตายเสมอกันเลย แม่นบ่ ก็ไล่เบิ่งแหน่ มันเท่าใดพันปีแล้ว ตาที่เฮาศึกษาพุทธประวัติพระพุทธเจ้ามานี่ นั่นบ่ล่ะ ตายมาเรื่อยๆ เรื่อยๆ เรื่อยๆ เนี่ย โอ้ พระเจ้าอันนี้ พระเจ้าติโลกราช เอ้า พระเจ้าปเสน เอ้า พระเจ้าพิมพิสาร คือว่ามีแต่ผู้เก่งๆ แต่รบก็เก่ง รวยก็รวยเนาะ ตายเบิดแล้วแหม จั่งซั่นแหล้ว ไล่มาแต่แม่ อเล็กซานเดอร์ อเล็กซานเดรีย ตายเบิดแล้วเด้ล่ะเนาะ จักรพรรดินั่น จักรพรรดินี่ ตายล่ะ จั่งซั่นแหล้ว มันก็เหลือแต่เฮาตั๊วสิตายอยู่เดี๋ยวนี้เนาะ มันสิไปไสวะ กินมันก็กินอิ่มเท่ากันนี่แหละ สิส่ำใดเดี๋ยวนี้ กินน้ำจากแก้วทองคำฝังเพชร มันก็ มึงกินเถอะนา มึงก็กินแค่อิ่มนั่นแหละเนี่ย กูสิก้มกินน้ำในฮอยควาย กูก็อิ่มคือกันนั่นแหละเว้ย เข้าใจบ่ล่ะ หรือมึงสิบ่อิ่มบ่ อิ่มที่กินแค่อิ่ม จะไปมีหยังบ่ ภาษาเกิดมาหากินซ้ำตาย บ่ต้องไปเงิด บ่ต้องไปสะออนไผ สละตัวเอง พุ้นสะออนพระพุทธเจ้า สะออนพระอริยสงฆ์สาวกผู้เพิ่นเข้านิพพานพุ้น เฮ็ดจั่งใดกูสิเฮ็ดได้คือเพิ่นนอ บ้า เพิ่นก็คนคือกัน กูก็คนคือกันตั๊ว เป็นหยังกูสิเฮ็ดบ่ได้ตั๊ว แม่นบ่ซั่น